ఈరోజు 735 వచ్చింది మన దగ్గరికి. కస్టమర్ అయినా బాబు ఏమైంది బాబు నీ బండి? నా ఫుల్ హీట్ అయిపోయింది, బండి నిలిచిపోయింది. బండి ఆగిపోయిందా? ఆగిపోయింది. ఆగిపోయింది, మళ్ళీ స్టార్ట్ చేసుకొని వచ్చినాను. వస్తా వస్తా ఆగిపోతుంది. సరే ఒకసారి పైకి స్టార్ట్ చేయపా. ఇంజన్ స్టార్టింగ్లో ఉంది. ఏం సౌండ్ బాగుందా? వస్తుందా? ఆడొస్తుందప్ప. వస్తుంది. బాగా కనుక్కున్నావు నువ్వు. టక్ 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 అని అంటానప్పా. చెయ్యి. ఇది ఇంజన్ ఓపెన్ చేయాల, పిస్టన్ సీజ్ అయి ఉంటుంది. ఇంజన్ ఓపెన్ చేసి చూపిస్తా. ఒక పిస్టన్ ఏమన్నా సీజ్ అయ్యి ఉండొచ్చు, 2 పిస్టన్లు ఏమన్నా సీజ్ అయ్యి ఉండొచ్చు. ఇంజన్ ఓపెన్ చేసి చూపిస్తా. ఓకేనా? రైట్ అప్ప. ఇంజన్ ఓపెన్ చేస్తున్నాము, నీళ్ళు పీకేసినాము. ఇంజన్ ఓపెన్ చేస్తున్నాము. కస్టమర్ అడుగున్నాడు. హెడ్లెట్ వెళ్ళా, హెడ్లెట్ వేసేసి చూద్దాం. హెడ్లు తెచ్చినాము. అదే బండే, అదే కస్టమరే. తీపా ఉండవు. ఇది సీజ్ అయింది. ఇక్కడ ఇక్కడ సీజ్ అయింది, ఇక్కడ సీజ్ అయింది. నెక్స్ట్ ఇది బాగుంది, ఇది బాగుంది. ఇది సీజ్ అయింది. ఇక్కడ ఇది కానీ సీజ్ అయింది. అట్లే లైనర్ అక్కడ సీజ్ అయింది, ఇక్కడ సీజ్ అయింది. ఏంపా బాబు చూసినావా? కనిపిస్తుందా పిస్టన్ సీజ్ అయింది? ఒకసారి ఆ పక్క తిరిగి చూపి. పాపక సీజ్ అయిందా? ఆ పక్క సీజ్ అయిందా? అయింది చూడు. సీజ్ అంటే ఇదే, ఇది బాగున్నట్టు. ఇది రాకేసింది, ఇక్కడ కానీ రాకేసింది. ఇట్లుండల్లా. ఇది చూడు బాగుంది చూడు. ఇది అది బాగుంది చూడు. ఇది రాకేసింది. అదిపా దాన్ని చూద్దాం. ఇది బాగుంది. ఏమైందంటే ఇంజన్లో నీళ్ళు లేకోకుండా, రేడియేటర్లో నీళ్ళు లేకుండా కొడితే ఈ రింగ్స్ అనేటివి సింక్ అయిపోయి ఈ రింగ్స్ మీద నడుచుకోకుండా ఇది పిస్టన్ టచ్ అవుతుంది. దేనికి టచ్ అవుతుంది? దీనికి టచ్ అవుతుంది. ఏడుంది ఇద్దరు, అది టచ్ అయింది చూడ, లైన్ పడింది. అది బాగుంది. ఇది బాగుంది, అది లైన్ పడింది. ఆ పిస్టన్ రింగుల మీద నడుచుకోకుండా దానికి టచ్ అయింది అనమాట. ఈ లైనర్కి అక్కడ అట్లే ఉంది. అది 4 ప్లేస్లో కదా, ఈ పక్క 2 ప్లేస్లో, ఆ పక్క 2 ప్లేస్లో రింగ్స్ మీద నడిచేది పిస్టన్ టచ్ అవుతుంది అనమాట. రేడియేటర్లో నీళ్ళు లేకుండా కొడితే ఓవర్ హీట్. అందుకే నీ బండి ఆగిపోయిందని చెప్పి అది ఆగిపోయింది. ఎందుకంటే ఇది పోయేసేసి ఆ లైనర్ పట్టేసింది. అప్పుడు ఇంజిన్ ఆగిపోతుంది. మళ్ళీ ఒక 2 నిమిషాలు 3 నిమిషాలు లేదంటే 5 నిమిషాలు ఉంటే మళ్ళీ స్టార్ట్ అవుతుంది. ఇంకా స్టార్ట్ అయినప్పటి నుంచి ఇదే సౌండ్ ఉంటుంది. ఇదే నీకు టక్ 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 అని సౌండ్ వస్తుంది. ఓకేనా? ఇప్పుడు నీవు ఈ సామాన్లు ఇక్కడ దొరకవు. అనంతపురం పోయి తెచ్చుకోవాలా. ఈ సామాన్లు ఇక్కడ దొరకవు, అనంతపురం పోయి తెచ్చుకోవాలా. ఓకేనా? సరే, రైట్. ఓకే. చాలా పెట్టాలి. చూడు బుష్ చూడు.
నా చెప్పునా నా సరేనా వచ్చింది అక్క ఏంపా సీజ్ అయిందా ఈ ప్లేసు ఆ ప్లేసు ఈ ప్లేసు ఇది లైనర్ బయటికి తీసే టూల్ మేము తయారు చేసుకున్నాం. ఈ విధంగా పెట్టి దాన్ని చెక్కబెట్టి కొట్టప చిన్న కొట్టు సన్న కొట్టు అట్లా లైనర్ బయటకు వచ్చింది తీప. అది లైనర్ బాడీ, అది లైనర్ బాడీ. ఓ ఏమో రష్ జానా పెట్టింది. ఇది లైనరు తీసుకోపా బాబా. పిస్టల్ ఎట్లా ఈ పిస్టలు ఆ రింగులు ఈ లైనర్ 3 తెచ్చుకోవాలి నువ్వు. ఓకేనా? ఇప్పుడు ఏం కట్టుబడి ఈ లైనరు, ఈ పిస్టలు, ఈ రింగులు, ఈ 3 సెట్ అన్నట్టు తెచ్చుకో. ఓకేనా? ఓకే తిప్పు. ఇదంతా రస్ట్ పట్టింది లైనర్ బాడీ. ఈ రస్ట్ అంతా మనము యాసిడ్తో వేసి నానబెట్టి ఆ తర్వాత గోకెద్దాం. రైట్ అప్ప. ఇది యాసిడ్ బాటిల్. యాసిడ్తో మనం గోకెద్దాం, పట్టించి క్లీన్ చేద్దాం. తిప్పు లైనర్ బాడీ తిప్పు. పొంగుతాంది లోపల, పొంగుతాంది అట్లే. చాలు. ఇదే బండి ఇంజన్లో సౌండ్ వస్తాండే. నిన్న సామాన్లు తీసుకొని వచ్చినాడు, ఈరోజు ఇప్పుడు బిగించినాము. బాబు స్టార్ట్ చెయ్యి. బండి సౌండ్ బాగుందా, అదే సౌండ్ ఉందా, సౌండ్ పోయిందా అనే సంగతి నాకు ఇప్పుడు చెప్పాలా. సౌండ్ ఉందా, ఉందా, సౌండ్ పోయిందా? సౌండ్ వెళ్ళిపోయింది. సూపర్గా చేసినాడు అన్న. దగ్గరికి వచ్చి బాగా మంచిగా చేపించుకోండి.